কিতা ভাই, জায়েদ ভাই দেখি? অয় রে ভাই। ইনো দেখি বড় জুম ধরি বই রইলা। ও, ইনো বইতাম না তে কিতা করতাম? বাজারো যেরেদি যাও না দেখি। বাজারো গিয়া কিতা করতাম বেটা? বাজারো খালি হরতাল অয়, জানোস না নি? তো হরতাল অইলে ওরে কিতা বাজারেদি যাইতা না নি? হরতালো আমি কিতা লাগি বাজারো যাইয়ার না, হুনতে নি? ওই হুনতাম। তে হুনতে জাগাত হুন। ওই যে সামনে করোনা আছিল না নি? ও করোনার সময় দেখছত না নি, বেটাইন সারা মানুষ বাড়িত থাকতা। জনসংখ্যা বাড়ছে। ওই। বাদে জনসংখ্যা গণাত মানুষ বাড়ি গেল, বুঝছত নি? ও আমার মনর মাঝে এক চিন্তা আইলো, ই যে বাটে হরতাল দের, আবার নি জনসংখ্যা বাড়ি যার। ওটার লাগি আমি বাজারো যাইয়ার না, অনো বইয়া বইয়া ওখান চিন্তা করতাম, বুঝছত নি? ধুর মিয়া, করোনার যেটা অওয়ার অই গেছে, এখন হরতালো কিতা ওটা অই যিবো নি? তুমারে লইয়া আমি আর পারছি না আমি। অইছে এখন আও, যাই বাজারেদি। না রে ভাই, আমি যাইতাম না, তুই যা। ধুর মিয়া, তুমার লগে মাতি আর আমার সময় লস অইছে, যাই আর কি। দেখো না চাইয়া, হে আমারে মাইর খাওয়াইতো করি যে খুশি। হুনলাম আইজ হরতাল, ইতা কি জাত হরতাল? সারা গাড়ি চলে। খাড়াই যাও রে বা, আর মুসন খান দেখাইও না। ই বেটা হরতালর মাঝে কই যাইতো? কই যাইতে বা ভাই? আমি রে বা ও প্রেমনগর যাইতাম। আচ্ছা, উঠি যাউক্কা। প্রেমনগর আবার কুনবায়, ইখান তো চিনলাম না। ও ড্রাইভার ভাই, অনো লামাইয়া দিলাও, অনো লামাইয়া দিলাও। উবা রে বা, গাড়ি খাড়া করি, ফাল মারিও না। প্লাস্টিক ইগু কই থইলাম, ও তো পাইছি। অনো বা। ই কিতা দেও? ও বা, ও বা, ও ভাই, ও ভাই, ও বা, ও বা, ই কিতা দেও আমারে? তুমি দেখি আমারে 5 টেকা ভাড়া দিয়া যাওগি আনা মাতিয়া। ইনো কিতা 5 টেকার ভাড়া নিবা? হরতালর দিন একটু খিয়াল উয়াল করি দিতা না নি? কেনে বা, আমি আবার তুমারে কিতা দিতাম? আমি তো টেকা দিছি 5 টেকা। ও বা, 5 টেকা দিছো তো বুঝছি। হরতালর সময় কত বড় রিস্ক লইয়া আপনারে লইয়া আইছি, কেন বুঝতা না নি? কেউ আমার গাড়ি উড়ি ভাঙ্গিলিতো বা জ্বালাইলিতো, তে ই রিস্ক কে নিলো অনে? ও বা, তুমি যে কথাটা কইরায়, ই কথা তো ঠিক কইরায়। ওই যে তুমি কইরায় তুমার গাড়ির গ্লাস ভাঙ্গিলিবো, তুমার গাড়ি জ্বালাইলিবো, তুমার নিজর রিস্কটা তুমি বুঝলায়। আমি যে মুরব্বি মানুষ, ওই যে করে বনো, আমারে কেউ যদি জ্বালাইলায়, ই রিস্কটা কে নিলো অনে রে বা? অখান তো আমারে একটু বুঝাইয়া কও। ইখান তো হাছা কথা। ধুর, ই বেটারে বুঝাইয়া খাওয়া যাইতো না, আর কুন্তা করার নাই, যাইগি। চাইয়া দেখো চাইন, বেটা একটা বার ফিরিয়াও চায় না, আর ইনো উবানির দরকার নাই, যাইগি। দেখো চাইন বা চাইয়া, হরতালর মাঝে তার রিস্কটা হে বুঝছে, আমার রিস্কটা হে বুঝছে না। তানরে দিলাইতাম ওই এক দরা জাগা আইয়া 50 টেকা, 50 টেকা দিলে তান রিস্ক শেষ অই যায়। হরতাল আইয়া লই ব্যবসা আরম্ভ করি দেইন। ই কিতা বা, আমার চকুর আলো কিতা কমি যায় নি না, না কিতা বা, নিলোগি নি রে, ও আমার অবস্থা খারাপ। ও ভাই, ভাই, অনো বও চাইন। ই কপালো আত দিয়া কান্দি কান্দি কই যাও? মাতিস না রে বা ভাই, আমার কপালর দোষ। কাইলকে আমার মোবাইলটা চুরি অই গেছে, ওটার লাগি আমি কান্দিরাম। তো মোবাইল এগু চুরি অইছে, এগু তো হুনছি, তখন কিতা কান্দিয়া পাইলিবায় নি? আমি তো রে ভাই মোবাইলর লাগি কান্দিয়ার না, আমি কান্দিয়ার ওখানোর লাগি যে মোবাইলর মাঝে আমার চোখ লক লাগাইল আছিল, ও কইরাম যদি আমার চোখ নেয়গি হে, ও টেনশনে কান্দিয়ার। ধুর মিয়া, চুর কিতা পাগল অইছে নি? তুমার লগে আবার দেখা করতো, হে তুমার চোখ লইয়া যাইতো, হে তো আইলে আবার ধরা খাইলিবো। ইতা লইয়া টেনশন করিও না। আর অত বড় মানুষ মিয়া কান্দিরায়, শরম করের না নি? চুরে মোবাইল নিছেগি নিছে গিয়া, চউখর লাগি আর ডরাইও না, হে আইয়া নিতো না। হাছা কইরে নি রে বা? অয়, অয়, হাছা কইরাম, যাও। দেখো চাইন, ই বুড়া বেটার কাছে মোবাইলটাও বাকে দিল। বেটা তার চউখর লাগি কান্দের, মোবাইলর লাগি না।